กับประสบนิกรชาวนครพนม ร่วมกันประกอบพิธีถวายน้ำสรงพระศพ และลงนามแสดงความอาลัย สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวชิรราชธิดา ที่วัดสว่างสุวรรณาราม จังหวัดนครพนม ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีถวายน้ำสรงพระศพ เบื้องหน้าพระรูป สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวชิรราชธิดา โดยมีศาล อัยการ ทหาร ตำรวจ รองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการ หัวหน้าหน่วยงาน ผู้บริหารองค์กรภาครัฐ ภาคเอกชน และประชาชนทุกหมู่เหล่าเข้าร่วมพิธี จากนั้นครับ เวลา 11 นาฬิกา ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม นำข้าราชการพลเรือน ศาล อัยการ ทหาร ตำรวจ รองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการ และประชาชนทุกหมู่เหล่า ลงนามถวายความอาลัย เบื้องหน้าพระรูป สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวชิรราชธิดา โดยความสำนึกในพระกรุณาธิคุณ ณ ห้องโถงชั้น 1 ศาลากลางจังหวัดนครพนมหลังเก่า อำเภอเมืองนครพนม จังหวัดนครพนมครับ